69 కీర్తన. దేవ, జలములు నా ప్రాణం మీద పొర్లుచున్నవి, నన్ను రక్షింపుము. నిలువనీయని అగాధమైన దొంగ ఊబిలో నేను దిగిపోచున్నాను. ఆ అగాధ జలములలో నేను దిగబడి ఉన్నాను. వరదలు నన్ను ముంచివేయుచున్నవి. నేను మొరపెట్టుట చేత అలసి ఉన్నాను. నా గొంతుగా ఎండిపోయాను. నా దేవుని కొరకు కనిపెట్టుట చేత నా కన్నులు క్షీణించిపోయాను. నిర్నిమిత్తముగా ఫ్యాన్ కొద్దిగా పోతుంది. నిర్నిమిత్తముగా నా మీద పగబట్టువారు నా తల వెంట్రుకల కంటే విస్తారముగా ఉన్నారు. అబద్ధమును బట్టి నాకు శత్రువులై నన్ను సంహరింపగోరువారు అనేకులు. నేను దోచుకున్న దానిని నేను ఇచ్చుకొనవలసి వచ్చింది. దేవా, నా బుద్ధిహీనత నీకు తెలిసే ఉన్నది. నా అపరాధములు నీకు మరుగైనవి కావు. ప్రభువా, సైన్యములకు అధిపతి యెహోవా, నీ కొరకు కనిపెట్టుకుని వారికి నా వలన సిగ్గు కల నీకు. ఇశ్రాయేలు దేవా, నిన్ను వెదుకువారిని నా వలన అవమానం నంద నీకు. నీ నిమిత్తము నేను నింద నుండిన వాడనైతిని. నీ నిమిత్తము సిగ్గు నా ముఖమును కప్పెను. నా సహోదరులకు నేను అన్యుడనైతిని. నా తల్లి కుమారులకు పరుడనైతిని. నీ ఇంటిని గుర్చిన ఆసక్తి నన్ను భక్షించుతున్నది. నేను నిందించు వారి నిందలు నా మీద పడి ఉన్నవి. ఉపవాసం ఉండి నేను కన్నీరు విడవగా అది నాకు నిందాస్పదమైన. నేను గోనెపట్ట వస్త్రముగా కట్టుకొనినప్పుడు వారికి అపహాస్యాస్పదుడనైతే. గుమ్మములలో కూర్చుండు వారు నన్ను గురించి మాట్లాడుకుందరు. త్రాగుబోతులు నన్ను గురించి పాటలు పాడు. యెహోవా, అనుకూల సమయమున నేను నిన్ను ప్రార్థించుచున్నాను. దేవా, నీ కృపాబాళ్యమును బట్టి, నీ రక్షణ సత్యమును బట్టి నాకు ఉత్తరమేము. దేవుడు మాటలు మన వినికిడిలో దీవించునుగాక. ఆమేన్. దేవునికి మహిమ కలుగునుగాక. మంచిది. ప్రభువును